ސިހުރު މީ ވަރަށް ކުރީ ޒަމާނުއްސުރެ ފެށިގެން ވެސް މީސްތަކުންގެ ތެރޭގަ ބޭނުންކުރަމުން އަންނަ ނުބައި އެއްޗެއް. ކައިރީގަ މީހަކު އުޅޭހެން ހީވާނެ، ބައެއް ފަހަރަށް ގޮވާލާ އަޑު ވެސް އިވިދާނެ. ސިހުރަކީ ޖިންނި ގާތެރެ ވަނީމަ ޖެހޭ އެއްޗެއް. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. ސިހުރު ހަދާ މީހުން ފާހަގަ ކުރާނެ ގޮތަކީ، އަނެއްހެން ބަލާއިރުގަ މީހާ ބަލާބެލުމަކުންނެއް ސިހުރު ހަދާ މީހެއް ކަމެއް ފާހަގައެއް ނުކުރެވޭނެ. އެކަމަކުވެސް އޭނަ ކުރާ ބައެއް ކަންތައްތައް، މިސާލަކަށް ގޭގެ ދޮރަށް ގޮއްސަ އެއްޗެއް ކިޔަވަން ހުރުން، މިސްކިތުގަ ދަންވަރު އާންމު ގޮތެއްގަ އިންނާނެ މި މީހުން ހޭލާ. އެކަމަކު ރަނގަޅު މީހުން ވެސް ތިބޭނެ ދޯ، އެކުންނެއް ޔަގީންކަމެއް ނޯންނާނެ. އެހެންވީމަ ދެން އޭގެ އިތުރުން އަނެއް ދެން އޮންނާނެ އޭނަ ފޮތްތައް ގެންގުޅުން ދޯ، ފަންޑިތަ ފޮތްތަކަކީ އާންމު ގޮތެއްގަ، ސިހުރުގެ ފޮތްތަކެއް އާންމުކޮށް ފަންޑިތަ ފޮތްތަކުގަ ހުންނާނެ. އެހެންވީމަ މީހަކު ބަލާލާފަކަ އެއީ ސިހުރު ހަދާ މީހެކޭ އަނެއް ގޮތަކަށް ފާހަގަ މުޅިއަކުން ނުވާނެ. އެހެން ނަމަވެސް ކުރިން މި ދެންނެވިހެން ގޭގެ ދޮރަށް ގޮސް ދޮރުމަތީގަ އަތްއަޅައިގެން ހުރުން، އެއްޗެހި ކިޔާ ފުމޭތަން ފެނުން، އެ ހަމަ އާދައިގެ މީހަކު ވެސް އެކަމެއް ނުކުރާނެ. އެހެންވީމަ އެއީ ބެލިފަ ހުރި ކަމެއް ދޯ، މި ގޭ ދޮރަށް ގޮސް މި އެގޮތަށް ހުންނަ ކަމަށް ވަނީ ވިއްޔާ. ދެން އަނެއްކާ ދެން ރަށުގަ މިސާލަކަށް މަޝްހޫރު މީހަކު އެކަހަލަ ކަންތައްތަކުގަ އެހެން ކުރާ ކަމަށް ވަނީ ވިއްޔާ ބެލެވިދާނެ އެ ސިހުރު ހަދާ މީހެކޭ. އެހެން ނަމަވެސް އާންމު ގޮތެއްގަ މިވެނި މީހަކީ ސިހުރު ހަދާ މީހެކޭ ފާހަގަކުރާނެ ވަކި އަލާމާތްތަކެއް ނުހުރޭ. މިހާރު ރުގިޔާ ކުރާ މީހެއްގެ ނަމުގަ ގޮއްސަ އަނެއް މި އެކަން ކުރުމަށްޓަކާ އެމީހާގެ މަންމަގެ ނަން އެހުން. ތީ އަސްލު ވަރަށް ރަނގަޅު ސުވާލެއް. މަންމަގެ ނަން ރުގިޔާއަކު ބޭނުމެއް ނުވާނެ. އެހެންވީމަ މަންމަގެ ނަން އަހާ އުޅޭނީ އަނެއް ސިހުރު ހަދާ މީހުން. އެ އަސްލު ވާގޮތަކީ އެމީހުންގެ އަގީދާއަކީ، އެމީހުން އަގީދާ ބުނާ ކަމަށް ވެއްޖެ އަނެއް ފިރިންނެއް ނުވަތަ ބައްޕައިންނެއް އެމީހުން ގަބޫލު ނުކުރޭ. އެހެން ބުނީ ބައްޕަ ޔަގީނެއް ނުވާނެ، އެކަމަކު މަންމަ ޔަގީން ވާނެހެން ވެގެން ހަދާ މީހުން ހޯދާނެ އަނެއް މަންމަގެ ނަން. އެހެން މަންމަގެ ނަން ހޯދުން ރުގިޔާ ކުރާ މީހެއް ވިޔަސް އަދި އެހެން މީހެއް ނަމަވެސް މަންމަގެ ނަން އަހާ ކަމަށް ވަނީ ވިއްޔާ، ކަމެއް ކުރަން އަހާ ކަމަށް ވަނީ އޭގެ މާނައަކީ އޭނަ ރުގިޔާ ނޫނޭ ކުރަނީކީ، އޭނަ ރުގިޔާ ކުރުމުގެ ނަމުގަ އެބަ ސިހުރު ވެސް އެބަ ހަދޭ. އެހެންވީމަ ސިހުރު ހަދާ މީހުންގެ ތި ފާހަގަކުރެވޭ އަލާމާތަކީ ހަމަ އެ ވަރަށް ވަރުގަދަ އަލާމާތެއް މަންމަގެ ނަން އެހުން. އަނެއްހެން ކަނޑައެޅިގެންނެއް އެގޮތަށް އަނެއް ސާބިތުވެފައެއް ނުވޭ. އެހެން ނަމަވެސް އަޅުގަނޑު މި ތަޖުރިބާއަށް ބަލާއިރުގަ އެބަހުރި ސިހުރު ޖެހިފަ ތިބި މީހުން ދުވަސްވެގެން އެބަހުރި ކެންސަރަށް ބަދަލުވެފަ، އެބަހުރި ކިޑްނީ މައްސަލަ އައިސްފަ އެބަހުރި. އެކަމަކު ދެން ސިހުރުގެ ސަބަބުންނެކޭ ދަންނަވާކަށް ނުކެރޭނެ. ނަމަވެސް ޖިންނިއަކީ އަޅުގަނޑު ތަޖުރިބާއަށް ބަލާއިރުގަ މީހެއް ގައިގަ އުނދަގުލެއް ހުރިކަމަށް ވަނީ ވިއްޔާ އެތަނަކަށް އެ ސިހުރު ދެމިގަނޭ. އަޅުގަނޑަށް ފާހަގަކުރެވުނު މީހަކު އެކްސިޑެންޓް ވެގެން ފައި ބިންދައިގެން ފައިގަ ރެނދު އެޅި. ރެނދު އަޅައިގެން ދެން އޭނައަކީ ސިހުރު ޖެހިފަ ހުރި މީހެއް. އެހެންވީމަ އަޅުގަނޑު އެ ޗެކްކޮށް ބެލިއިރުގަ އެ ތަދު ވާތަން ތަދު ބޮޑު ކުރަނީ ޖިންނި، އެތަނަކަށް ގޮސްގެން ބޮޑު ކުރަނީ. އެހެންވީމަ އޭގެ މާނައަކީ ހަމަ އެ ޖިންނި މި ސިހުރުގެ ސަބަބުން އަނެއް މި ކެންސަރަށް ނޫނީ ކިޑްނީ މައްސަލަތައް އައުމަކީ އެކަށީގެންވާ ކަމެއް. އޭތި ދުވަސް ވަންދެން އެ އުނދަގޫ ކޮށްކޮށް އެއްޗަށް ކަމެއް ކުރެވޭނެ ހަގީގަތުގަ. އެހެންވީމަ އެކަށީގެންވޭ. ކޮންމެސް ތަޖުރިބާ މި ދެންނެވީ މީހެއްގެ ފައި ބިންދައިގެން ދިޔާމަ އެ އަނެއް ފައިގަ ރެނދު އަޅައިގެން އެތަނަށް އެ ސިހުރު އެ ޖެހިފަ ހުރި މީހެއް އެތަނަށް ވާސިލުވެގެން އުނދަގޫ ކުރަމުން ދިޔަ އަޅުގަނޑަށް މި ތަޖުރިބާއިން ފާހަގަކުރެވިފަ ހުރި ކަމެއް. ޑޮކްޓަރުންނަށް މި ދައްކާ ބައެއް ޑޮކްޓަރުން އެބަހުރި ހަމަ ރިފާ ކޮށްފަ ރުގިޔާ ކުރާ މީހަކާ ދިޔުމަށް. ދެން މީގަ އަސްލު ރަނގަޅު ދެގޮތެއް، އެއްގޮތަކީ ޑޮކްޓަރުން ކައިރިއަށް ގޮސްގެން ބައްޔެއް ނުފެނިއްޖެ ކަމަށް ވަނީ ބޭސްތައް ނުކާ ރުގިޔާ ކުރާ މީހެއް ކައިރިއަށް ގޮސް އެ ސާފު ކުރުން. ދެން އެ ސިހުރު ހުރި މީހަކު ޑޮކްޓަރުން އެ ފަރުވާއަށް ބޭސް ކާ ކަމަށް ވަނީ ވިއްޔާ އޭނަ ދުވަސް ދާނީ ދޯ. އާންމު ގޮތެއްގަ އަޅުގަނޑަށް ފާހަގަކުރެވޭ ނަފްސާނީ ބައްޔެއް ކިޔަން އެބަހުރި ޑޮކްޓަރުން ބޭސް ދީފަ ބާރުގަދަ ބޭސްތަކެއް ދީގެން އޭނަ ވެސް އެނގޭ ނަފްސާނީ ބައްޔެއް ނޫންކަން، ސިހުރު ކައިކަން ވެސް ވާތީ އޭނަގެ ފިރިމީހާ ދަރިންނެއް، އާއިލާގެ މީހުން ސިހުރު ގަބޫލެއް ނުކުރޭ. އެހެންވީމަ އެ ބޭސް ކާކާ ހުންނަނީ އެބަ ތިމަންނަ އެނގޭ. އެހެންވީމަ އެ ކޮންމެ ގޮތެއްވިޔަސް އެއްވެސް ކަމެއް ނެތި ބޭސްތަކެއް ކާ ކަމަށް ވަނީވިއްޔާ ހަށިގަނޑަށް ގެއްލުން ވާނެ. އެހެންވީމަ މީގަ އަޅުގަނޑުގެ އިރުޝާދަކީ އެއްގޮތަކީ ރުގްޔާ ކުރާ މީހަކާ ބައްޔެއް ވީމަ ޗެކް ދިޔުން. އަނެއް ގޮތަކީ ފުރަތަމަ ޑޮކްޓަރ ކައިރިއަށް ގޮއްސަ ޑޮކްޓަރު ބައްޔެއް ނެތްކަމަށް ނުވަތަ ބައްޔެއް ނުފެންނަ ކަމަށް ބުނާ ކަމަށް ވަނީވިއްޔާ ރުގްޔާ ކުރާ މީހަކާ ކައިރިއަށް ގޮސް ޗެކް ކޮށްލުން ރަނގަޅު ގޮތަކީ ބޭސްތައް ނުކާ. ދެން ބައެއް ޑޮކްޓަރުން އެބަހުރި ރާއްޖޭގަ ހަމަ ރުގްޔާ ކުރާ މީހަކާ ދާން އިރުޝާދު ދީފަ ބައެއް ބަލި މީހުންނަށް. މިހާރު ސިހުރު ވާގޮތެއް ކިޔެވުމަށް ހެދިޔަސް، ދެމަފިރިން ދުރުކުރަން ހެދިޔަސް، އަދި އެހެން ކަމަށް ހެދިޔަސް މީގަ އުޅެން ޖިންނި ހަމަ އޭތި އުނދަގޫ ކުރާނެ ކޮންމެ ގޮތަކަށް ވިޔަސް. ދެން ސިހުރު ކިޔެވުމަށް ކިޔެވުން ހުރަސްއަޅަން ހަދާފަ ހުންނަ ސިހުރުގަ އޭނަ ކިޔަވަން އުޅެން ފެށީމަ ނިދި އަންނަ ގޮތް ވެދާނެ، ކޮންމެސް ތަނެއްގަ ރިއްސަފާނެ، ކިޔަވާހިތް ނުވެދާނެ، މިކަންތައްތައް އަންނާނެ. މީގަ ދެން އެ ބައެއް މީހުން އެބަ ފާހަގަކުރޭ، ލޯތްބަށް ހަދާފަ ހުންނަ ސިހުރެއް، އަނެއް ވަރިކުރަން ހަދާފަ ހުންނަ ސިހުރެއް، ކިޔެވުމަށް ދުރުކުރަން ހަދާފަ ހުންނަ ސިހުރެއް. އަޅުގަނޑު ދަންނަވާނީ ހަމަ އެކެއްޗެކޭ ޖިންނި އުޅެނީ. ޖިންނި އާންމު ގޮތެއްގަ އައިސް ހުރިހާ ރަނގަޅު ކަންތަކަށް ހުރަސްއަޅާނެ. އެންމެ ބޮޑަށް ހުރަސްއަޅާނެ ކަންތައްތަކުގެ ތެރޭގަ ނަމާދު ކުރުމާ ޤުރުއާން ކިޔެވުމާ. އެ ދެ ގަޑީގަ ވަރަށް ބޮޑަށް އުނދަގޫ ކުރާނެ. ދެން ތި ވިދާޅުވިހެން ކިޔެވުމަށް ހުރަސްއަޅާފަ ހުންނަ ކަމަށް ވަނީ. ކިޔެވުމަށް ހުރަސްއަޅާނެ. އެހެން ކަމަށް ހަދާ ހުއްޓަސް ވެސް ކިޔެވުމަށް ވެސް ހުރިހާ ރަނގަޅު ކަންތަކަށް ޖިންނި ހުރަސްއަޅާނެ. އެހެންވީމަ ކިޔެވުމަށް ހުރަސްއަޅާފަ ހަދާފަ ހުންނަ ކަމަށް ވަނީ އޭނަ ކިޔަވާ ގަޑީ ކުރިން މި ދެންނެވިހެން ނިދި އަންނަ ގޮތް ވެދާނެ، ބޮލުގަ ރިއްސަފާނެ، ކިޔަވާހިތް ނުވެ ފޫހިވެދާނެ، މިކަހަލަ ކަންތައްތައް ދިމާވާނެ އަސްލު. މިހާރު ސިހުރު ގަބޫލު، ސިހުރަކީ ފެށުނީއްސުރެ އިންސާނުން ދުނިޔެއަށް ގާތްގަނޑަކަށް ފެށުނީއްސުރެ ވެސް މީ ހުންނަ އެއްޗެއް. އެހެންވެގެން އަނެއް ރަސޫލުން ކޮންމެ ފަހަރަކުވެސް ވަޑައިގަންނަވާ އެ ޤައުމުތަކުގެ މީހުން ރަސޫލުންނަށް ކުރާ އެ ތުހުމަތަކީ ތީ ސިހުރޭ ކިޔާ. އެހެންވެގެން މާނައަކީ ސިހުރަކީ ވަރަށް ކުރިއްސުރެވެސް ދަންނަ އެއްޗެކޭ. ދެން އިސްލާމަކު ސިހުރު އެ ގަބޫލު ނުކުރާ ކަމަށް ވަނީވިއްޔާ ޤުރުއާނަށް އިންކާރު ކުރަން، ޤުރުއާނަށް ކަނޑައެޅިގެން ބަޤަރާ ސޫރަތު 102 ވަނަ އާޔަތުގަ ސިހުރު ވާހަކަ، ސިހުރު ޖެހޭ ވާހަކަ، ސިހުރުގެ ސަބަބުން ދެމަފިރިން ދުރުކުރާ ވާހަކަ އެބަހުރި އައިސްފަ ކަނޑައެޅިގެން. އަދި އެހެން އާޔަތްތައް އެބަހުރި. އެހެންވީމަ އިސްލާމަކު ސިހުރު ގަބޫލު ނުކުރާ ކަމަށް ވަނީވިއްޔާ ވަރަށް ދެރަކަމެއް. އެ މުރުތައްދުވުމާ ކައިރިއަށް ހިނގާދާނެ، ޤުރުއާނަށް އިންކާރު ކުރެވެނީ. އެހެންވީމަ ސިހުރަކީ ޖެހޭ އެއްޗެއް، ހަގީގަތުގަސް ވާ އެއްޗެއް، ޖިންނީގެ ފަރާތުން އަންނަ އުނދަގޫތަކެއް އޭގެ ތެރޭގަ ހިމެނޭ. ތީ އަޅުގަނޑު، އަނެއް މި ޔޫޓިއުބުން ވެސް ބައެއް މީހުން، ބައެއް ޢިލްމުވެރިން ވެސް ތި ވާހަކަ ދައްކާ އިންކާރު ކުރޭ ގައިތެރެއަށް ވަންނާނެ ކަމާ މެދުގަ. އެކަމަކު ތަޖުރިބާ ބަލާއިރުގަ އަދި ބައެއް ޙަދީޘްތަކުން ވެސް އެބަ އެނގޭ ގައިތެރެއަށް ވަންނަކަން، ނާރުތަކުގެ ތެރެއަށް ވަދެގެން އުޅޭނީ. ދެން އުޅެވޭނީ ކިހިނެއްހޭ؟ ޖިންނިއަކީ ކުޑަވުމާ ބޮޑުވުމުގެ ބާރު ﷲ ދެއްވާފަ އެއްޗެއް. ވައިން ހައްދަވާފަ އޮންނަ އެއްޗެއް. ވައިގޮތަށް ބައެއްފަހަރަށް އުޅޭ އެއްޗެއް. އެހެން ވާގޮތަކީ ވައި ވަންނަ ކޮންމެ ތަނަކަށް ޖިންނިއަށް ވަދެވޭނެ. އެހެންވީމަ ހަށިގަނޑު ތެރޭ ވެސް އާންމު ގޮތެއްގަ ނާރުތަކުގެ ތެރޭ ތި އުޅޭނީ. އެހެންވެ ބައެއް ފަހަރަށް ޖެހިފަ އޮންނަ މީހުންނަށް ހީވާނެ އައްސިވާ ވާތީ ނާރުގަ އިތުރު އެއްޗެއް އުޅޭ ކަމަށް ވަނީ އައްސިވާހެން ހީވެދާނެ. އުނދަގޫތައް އެކި ދިމަދިމާ އުނދަގޫ ދާނެ. އޭތި އެ އުޅެނީ ގައިތެރޭގަ އެކި ތަންތަނަށް ގޮސް ސިކުނޑި ތެރެއަށް ވަދެ ހަދާނެ. ވަދެގެން ގޮސް މީހާ އަނެއް ވިސްނުމަށް ހުރަސްއަޅާ ކަންތައްތައް އޭތި ކުރޭ. އެހެންވެތާ މި ނިދިއައުމާ އެކަހަލަ ކަންތައްތައް މި އެއްޗެއް މި ކުރެވެނީ ސިކުނޑި ތެރެއަށް ވަދެގެން. އެހެންވީމަ މި ގަބޫލު ގައިތެރެއަށް ވަންނަ އެއްޗެއް ތަޖުރިބާ ބަލާއިރުގަ ރަނގަޅަށް ސާބިތުވެ ގައިތެރޭގަ އެ އުޅޭ އެއްޗެއްކަން. ދެން އިންކާރު ކުރާ މީހުން އިންކާރު މިހާރު ކުރަނީ އަސްލުގަ އިންސާނުންނަކީ މާތް ބައެކޭ. އެހެންވީމަ ޖިންނީންނަކަށް އެ ބާރެއް ދީފަކަށް ނޯންނާނެ. ނޫން، ޖިންނީންނަށް ވަރަށް ބޮޑެތި ބާރުތަކެއް ﷲ ދެއްވާފައިވޭ. އެ ޖިންނީން އުފެއްދުމުގެ އެއް ބޭނުން އިންސާނު އިމްތިހާނު ކުރުން. އިމްތިހާނު ކުރެވޭނެ ވަރަށް ބޮޑެތި ބާރުތަކެއް އެއްޗެހިތައް ލިބިގެންދޭ. ސިހުރު މީ ވަރަށް ކުރީ ޒަމާނުއްސުރެ ފެށިގެން ވެސް މީސްތަކުންގެ ތެރޭގަ ބޭނުންކުރަމުން އަންނަ ނުބައި އެއްޗެއް. ކައިރީގަ މީހަކު އުޅޭހެން ހީވާނެ، ބައެއް ފަހަރަށް ގޮވާލާ އަޑު ވެސް އިވިދާނެ. ސިހުރަކީ ޖިންނި ގައިތެރެ ވަނީމަ ޖެހޭ އެއްޗެއް. ތީ ވަރަށް ގިނަ ފަހަރަށް އަޑުއިވޭ ކަމެއް. އެހެން ހަގީގަތުގަ ސިހުރެއް ހަދައިގެންނެއް، ރަނގަޅުކުރަން ސިހުރެއް ހަދައިގެންނެއް ރަނގަޅަށް ދިމާޔަކަށް ނުދެވޭނެ. ހަމަ ސިހުރު މައްޗަށް ސިހުރު އަންނާނެ. އަސްލުގަ ވަރަށް ގިނަ މީހުންނަށް ނޭނގެ ސިހުރެއް ކޮން އެއްޗެއް ކަމެއް. ސިހުރަކީ އަސްލުގަ ޖިންނި. ސިހުރަކީ ޖިންނި، ޖިންނި ގައިތެރެއަށް ވަނީމަ ސިހުރު މި ޖެހެނީ. އެހެންމަ ސިހުރެއް ދުރުކުރަން ނުވަތަ ތިމާ ނުރުހޭ މީހަކަށް ނުވަތަ ގޯސް މީހަކާ ދަރިފުޅު ރައްޓެހިން އުޅޭތީ، އޭނަޔާ ދުރުކޮށް އަނެއްކާ ސިހުރު ހަދާފިކަމަށް ވަނީ އިތުރު ޖިންނިއެއް ގައިތެރެއަށް ވަދެވުނީ. އެހެންވީމަ ޖިންނި ވަދެގެން މި ކުރާ ކަމަކީ، ޖިންނިއަކީ ހަމަ އިންސާނުންނާ އެއްފަދައިން އެދުންވެރިކަން ހުންނަ އެއްޗެއް. އެހެންވީމަ ޖިންނި ގައިތެރެއަށް ވަނުމަށް ފަހުގަ އަޅުގަނޑު މި ކިޔާ ރައްކާތެރިކަމަށް ޒިކުރުތަކަށް އެއްޗިތަކުގެ ފައިދާއެއް ނުކުރޭ. އެކަމަށް ސަވާބު ލިބޭނެ. އެކަމަށް އަސްލު ކުރަންޖެހޭ ފައިދާއެއް ނުކުރޭ. އެހެންވީމަ އޭގެ މާނައަކީ އޭނަ ފެންވަރާއިރުގަ، ހެދުން ބަދަލު ކުރާއިރުގަ، ފާހާނާ ކުރާ އޭތި ކައިރީގަ އުޅޭނެ. އެހެންވީމަ ފިރިހެނަކު އަބަދަށް އަންހެނަކު އޮރިޔާމުން ފެންނަ ކަމަށް ވަނީވިޔާ ލޯބި ޖެހޭ ގޮތްވާނެ. ޖިންނިވެސް ވަނީ އެގޮތަށް އަބަދު އަބަދު ގައިތެރޭ ކައިރީގަޔާ ގައިތެރޭ އުޅެގެން އޭނަ އޮރިޔާމުން ހުއްޓާ ހެދުން ބާ ގަޑިއަށް ފެންނަން ގޮސް އެންމެފަހުން ލޯބިވެނީ. އެހެންވީމަ ލޯބިވެގެން ގޮސް އޭތި އެންމެފަހުން އެ ކުއްޖާ ބެހެން ފަށަނީ. އެ ބެހުމުގެ އަލާމާތްތަކުގެ ތެރޭގަ ބައެއް ފަހަރު ހުންނަ ގައިގަ ވަކިއަޅާ ގޮތަށް، ބައެއް ފަހަރު ގައިގަ ނޫފައިގަންފަ ހުންނަ އޭތި ގަޔަށް އަތްލަނީ. ރޭ ކުރާ ގޮތަށް ރޭވެސް ކުރާނެ. ދެން އެ ބަލި މީހާ އެކަން އެނގޭނެ. ނިންޖަކަށް ނުދޭނެ ރޭގަނޑުގެ. އޭތި އައިސް ގައިގަ އަތްލާން ހީވާނެ، ކައިރީގަ އުޅޭން ހީވާނެ، އަޑުއަޑު ގޮއްވާނެ. އެހެންވީމަ މި ކަންތައްތައް މި އިތުރަށް ބޮޑުވާނެ، ދުރުކުރާ އަނެއްކާވެސް ހަދާފިކަން އިތުރަށް ޖިންނިތަކެއް ގައިތެރެއަށް ވަދެ ހައްތާވެސް މިހާ ދުވަސް ދާނެ. އެހެންވީމަ ރަނގަޅު ކުރުމަށްޓަކާ، ދަރިފުޅު ގޯސްކޮށް ރަނގަޅު ކުރުމަށްޓަކާ ސިހުރެއް އެއްގޮތަކަށް ހަދާގެން ހަދާފިކަމަށް ވަނީ ނުބައިން ނުބައިން އެދަނީ. ސިހުރު، މި ސިހުރު ހިމަނާފަ މިވަނީ އެންމެ ބޮޑެތި ފާފަތަކުގެ ތެރޭގަ. އެންމެ ބޮޑެތި ފާފަތަކުގެ ތެރޭގަ ހިމެނެނީ ޝިރުކް، މީހުން މެރުން، ދޮގު ހުވާ ކުރުން، ސިހުރު. އެހެންވީމަ މި އެންމެ ބޮޑެތި ފާފަތަކުގެ ތެރޭ ހިމެނޭ ފާފައެއް. އޭގެ އިތުރު މީހުންގެ ހައްގުތަކާ ގުޅޭ ކަމަށް ވާތީ ތިމަންނަ ފަހުން ތައުބާ ވެލާނީ ބުންޏަކަސް އެކަމެއް ވެސް ނުވެވޭނެ. އެ މީހުންގެ ހައްގުތަކުން ތައުބާ ވެވޭނީ އެ މީހުންގެ ވެސް ރުހުން ހޯދައިގެން. އެހެންވީމަ ގިނަ ފަހަރަށް އޮންނާނެ ތައުބާ ބަލާއިރުގަ ތިމާ ސިހުރު ހެދި މީހާ ނުވަތަ ސިހުރު ޖެހުނު މީހާ މަރުވެފަ އޮންނާނެ. އެހެންވީމަ ފަސޭހަ ކަމެއް ނޫން މީކީ. ރައްކާތެރިކަމެއް ހޯދާކަށް ސިހުރު ހަދައިގެންނެއް ޝިރުކު މި ކުރެވޭނެ. ސިހުރު ހެދޭނެ ޝިރުކު ކޮށްގެން ނޫން ގޮތަކަށް ނުހެދޭނެ. އެހެންވީމަ ޝިރުކަކީ އެންމެ ބޮޑެތި ފާފަތަކުގެ ތެރޭ ހިމެނޭ ކަމެއް. އެހެންވީމަ ޝިރުކާ ސިހުރާ މި ހުރިހާ އެއްޗެއް މި ދީނުގަ އަންގާ ހަލާކު ކުރަނި ފާފަތައް އިންނަނީ. މީހާ ހަލާކު ކުރަނި ފާފަތަކުގެ ތެރޭ ހިމެނޭ ކަންތައްތަކެއް. މިހާރު މީގަ އޮންނާނީ ވަރަށް ގިނަ ފަހަރަށް މީހުން ކުރާ ކަމެއް ތީ ސިހުރު ހަދާ ނިންމާފަ ޙައްޖަށް ދާވީމަ، ޙައްޖަށް ދާންވީމަ އެ ސިހުރު ޖެހުނު މީހަކާ އަންނާނެ. އެބަހުރި އެހެން ދިމާވެފަ. އައިސް އެބުނަނީ ތިމަންނަ ފާފައެއް ކުރެވިފަ ގޯހެއް ހެދިފަ އޮވެއްޖެ ކަމަށް ވަނީ މާފު ކޮށްދޭށޭ. ދެން މިބުނަނީ މާފު ކޮށްފީމޭ. އެކަމަށް އަސްލުގަ ރަނގަޅަށް އެނގިގެން ދޯ މި މާފު. އެކަމަށް ދެން މާފު ކޮށްފި ކަމަށް ވަނީ މާފަކަށް ވާނެ. އެހެން ރަނގަޅު ގޮތަކީ އެގޮތަށް މާފަށް އެދެން އައިމަ ކޮން ކަމެއް ކީއްވެ، ކޮން ކަމަކަށް ތިމަންނަ މާފު ދޭންވީ؟ ސުވާލުކޮށް ރަނގަޅު ކަންނޭނގެ. އެހެންވީމަ ސިހުރު ކަމަށް ވެއްޖެ ކަމަށް ވަނީ ބުނަނީ ރަނގަޅު ކޮށްދޭށޭ. ތިމަންނަ މާފު ކުރާ ކަމެއް ކަމެއް ނުވާނެ އޭނައަކަށެއް. ދެން އަނެއްހެން މާފު ކުރުމެއް ގޯސް ކަމެއް ނޫން. މާފު ކުރުން ރަނގަޅު ކަމެއް. މާފު ކުރާ ކަމަށް ކޮށްފި ހަމަ އެ ދީނު އޮންނަނީ މާފު ކުރާށޭ ރަނގަޅު ކަމެއް. އެކަމަކު ވަރަށް ދެރަ ކަމެއް އެއީ އެ ހަދާ ހަދާފަ ގޮސް އޭނަ ކައިރި މާފަށް އެބަހުރި ތަކުރާރުކޮށް އެގޮތަށް ދިމާވެފަ. ހަދާ ޙައްޖަށް ގޮސް އައިސް އަނެއްކާވެސް ހަދާފަ އަނެއްކާ އަނެއް ފަހަރު ގޮސް މާފަށް އެދެން ގޮސްފަ އެބަހުރި. އެކަމަ މި މީހާއަކަށް ނޭނގެ ވާހަކަ ސިހުރު ޖެހުނު މީހާއަކަށް މީ ސިހުރު ހެދި މީހާކަމަށް. އައިސް ކޮންމެ ފަހަރަސް ބުނަނީ ތިމަންނަ ގޯހެއް ހެދިފަ އޮވެއްޖެ ކަމަށް ވަނީ މާފު ކުރާށޭ. އެކަމަ އެ މާފު ކުރަން އެދޭ މީހާ ރަނގަޅަށް އެނގެން އޭނަ އެދެނީ ދޯ. ދެން އެކަމަ މާފު ކުރުމަކީ ރަނގަޅު ކަމެއް. އާންމު ގޮތެއްގަ ތުއްތު ކުދިންނަށް ސިހުރު ހަދާފަކަށް ނުހުރޭ. އެކަމަކު އަޅުގަނޑަށް ވަރަށް މަދުން އެބަހުރި ދިމާވެފަ. ސިހުރު ހަދާފަ އާއިލާ އެއްކޮށް ކުދިންނަށް ވެސް ހަދާފަ ހުރޭ. ވަރަށް ދެރަ ކަމެއް އަޅާ ކުއްޖަކަށް ދޯ އޭނަ ކިޔެވުމާ ދިރިއުޅުމުން ހަލާކުވެގެންދާނެ ސިހުރުގެ ސަބަބުން އަސްލު ވާގޮތުން. އެބަހުރި ހަދާ ހެދޭނެ އަސްލު ވާގޮތުން ނަން ބޭނުން ހަދާކަމަށް ވަނީ ވިޔަ މީގަ ވަކި މީހަކު އިސްތިސްނާއެއް ނުވާނެ. އިސްތިސްނާ ވާނެ ހަމައެކަނި އެ ރައްކާތެރިވުމަށްޓަކާ އޮންނަ ޒިކުރުތައް ގަވާއިދުން ކިޔާ މީހަކަށް އިރާދަކުރެއްވިއްޔާ ނުޖެހޭނެ. އެހެން ނޫން ކޮންމެ މީހަކަށް ޖެހިދާނެ. ރަސޫލާ ވެސް ހަމަ ޖެހުނީތަ؟ އޭރުގަ މި ރައްކާތެރިވުމުގެ ޒިކުރުތައް ﷲ ބާވާލައްވާފައެއް ނެތް. އޭގެ ފަހުން މި ބާވާލެއްވީ. އެހެން ރައްކާތެރިކަމުގެ ޒިކުރުތައް ނުކިޔާ ކަމަށް ވަނީވިއްޔާ ހަމަ ކޮންމެ މީހަކަށް ވެސް ޖެހިދާނެ. އެކަމަ އެ ގަވާއިދުން ކިޔާ މީހަކަށް ވެއްޖެ ކަމަށް ހެނދުނާ ހަވީރު ފަތިސް ނަމާދަށްފަހުގަ ނޫނީ ޢަޞުރު ނަމާދަށްފަހު، މަޣުރިބް ނަމާދަށްފަހު، މި ނަމާދުތަކަށްފަހުގަ އެ އޮންނަ ރައްކާތެރިވުމަށް ބޭނުންކުރާ ޒިކުރުތައް ކިޔާ ކަމަށް ވަނީ ނުޖެހި، ޖެހުމަކީ ވަރަށް ދުރު ކަމެއް. އެހެން ނޫން ނަމަ ހަމަ ހަދާފި ކަމަށް، ނަން ބޭނުން ހަދާފި ކަމަށް ވަނީވިއްޔާ ހަމަ ސިހުރު ޖެހުމަކީ ވަރަށް ގާތް ކަމެއް. އަމިއްލައަށް ސިހުރު ޗެކްކޮށްލެވިދާނެ. އެއީ ބައެއް އާޔަތްތައް މިސާލަކަށް ކުރިން މިދެންނެވިހެން ބަޤަރާ ސޫރަތު 102 ވަނަ އާޔަތް ގާތްގަނޑަކަށް 40އަކަށް ފަހަރު ކިޔާލަބަލަ. ކޮންމެސް ގޮތެއް ވާނެ ކިޔަވަން ފެށީމަ. ނިދި އަންނަ ގޮތް ވެދާނެ، ބޮލުގަ ރިއްސަފާނެ، ކޮންމެސް ތަނެއްގަ އެއްޗެއް ދުވާހެން ހީވެދާނެ. އެއްގޮތް އަނެއް ގޮތެއް ކުރުސި އުނދަގޫވެ ހުއްޓާ. މިސާލަކަށް ބޮލުގަ ރިއްސާ ގަޑީގަ ނޫނިއްޔާ ބަނޑުގަ ރިއްސާ ގަޑީގަ، މެއިން ދިލަނަގާ ގަޑީގަ ކުރުސި ގާތްގަނޑަކަށް 30އަކަށް ފަހަރު ކިޔާލީމަ އެ އުނދަގުލެއް އެވަގުތަށް ފިލައިގެން ދާކަން ހިނގައްޖެ ކަމަށް އޭގެ މާނައަކީ ސިހުރެއް އެއީ. އެސްފީނާގެ ސަބަބަކުން ގުރުއާން ކިޔަވައިގެން އެސްފީނާއަކުން މީހަކަށް އެއްވެސް ގޮތެއް ނުވާނެ. އެހެންވެ އެސްފީނާ ސިހުރާ ވަރަށް ތަފާތު އެއްޗެއް. ސިހުރުގަ އުޅެނީ ޖިންނި، އެސްފީނާއަކީ ޖިންނިއާ އެއްވެސް ގުޅުމެއް ހުންނަ އެއްޗެއް ނޫން. އެހެންވެ އެސްފީނާއަކަށް ގުރުއާން ކިޔަވައިގެންނެއް އެސްފީނާއެއް ނުހޯދޭނެ. އެހެންވެ ގުރުއާން ކިޔަވައިގެން އެއްވެސް ކަހަލަ ބަދަލެއް މީހާ އަންނަ ކަމަށް ތަދަކަށް ނޫނީ އެއްވެސް ކަމަކަށް ބަދަލެއް އަންނަ ކަމަށް ވަނީ އޭގެ މާނައަކީ އޭނާ ހެރީ ސިހުރު ޖެހިފަ. ސިހުރެއް ޖެހިފަ ހުރިކަން އެހާ ނުވިސްނާ ކަމެއް ނޭނގި ހުރެދާނެ. އެ ވާގޮތަކީ ފުރަތަމަ ގިނަ ފަހަރަށް ބޮލުގަ ރިއްސާނެ. އެހެން ޑޮކްޓަރުން ބުނާނެ މައިގްރޭން، އެ ދޭތެރެއިން ބޮލުގަ ރިއްސާތީ މާބޮޑަށް ސިހުރެއް ކަމަކަށް ގިނަ މީހުން ނުބަލާނެ. އެކަމު ދޭތެރެ ތެރެއިން ބޮލުގަ ރިއްސާ ކަމަށް ވަނީ އާންމު ގޮތަކަށް ސިހުރު ހުންނަ. ތަޖުރިބާ ބަލާއިރުގަ ދޭތެރެ ތެރެއިން ބޮލުގަ ރިއްސާ ކަމަށް ވަނީ ސިހުރު ޖެހިފަ އޭނަ އެ ހުންނަނީ. ދެން އޭގެ އިތުރު ހުވަފެންތައް ފެނުން، ބިރުގަންނަ ހުވަފެން، ދިރޭ އެއްޗިހި ނިދީގަ ފެންނަ ކަމަށް ވަނީވިއްޔާ، ނިދާ ގަޑީގަ ތަކުރާރުކޮށް ސިއްސައިގެން ދާ ކަމަށް ވަނީވިއްޔާ، ގާތުގަ މީހެއް އުޅޭކަން ހީވާ، ބައެއް ފަހަރަށް ހީވާ ކަމަށް ވަނީވިއްޔާ، ބައެއް ފަހަރަށް ލޯ މަރައިގެން އޮންނަ އިރުގަ އޮތީ އޮތް އެއްޗިހި ފެންނަން ފަށާނެ. މި ހައްތާ ސިހުރު ޖެހިފަ ހުރިކަމުގެ އަލާމާތްތައް މިގޮތުން ދެނެގަނެވޭނެ. މިހާރު ޖިންނީން ބައެއް އަނެއް ފަންޑިތަވެރިން ކުރާ ކަމެއް، ހަށިރައްކަލަކަށްޓަކާ ތަވީދެއް މިދެނީ. ދެން އެ ތަވީދެއްގަ އަސްލުގަ ގިނަ ފަހަރު ހުންނަނީ ސިހުރުގެ ބާވަތެއް. އެ މާނައަކީ ހަށިރައްކަލަށް މި އަންނަނީ އެއްކަލަ ޖިންނި، އަނެއްކާ އިތުރު ޖިންނިއަކާ ވެސް މީހާ ވަކި ހިސާބަށް ބެހެން ފަށާނެ. އެހެން ހަށިރައްކަލަކަށްޓަކާ އެއްޗެއް އެޅުން ރަނގަޅެއް ނޫން. ދެން ކިޔަންޖެހޭ އެއްޗިތައް ކިޔާނެ. ދެން ކުޑަކުދިންނަށް އެބައޮވޭ ނިދާ ގަޑީގަ 30 ސޫރަތްތައް ކިޔާ ގައި ފުމެލުމާ އެކަހަލަ ކަންތަކެއް އެބަހުރި. އެ އެއްޗިތައް ދީނުގަ އެބަހުރި އަންގަވާފަ. ދެން ކުޑަކުދިންނަށް ރައްކާތެރިވުމަށްޓަކާ 30 ސޫރަތްތައް ކުރުސިވެސް ކިޔާ ގޮތަށް ގަޔަށް ފުމެލާ އެހެން އެއްދާނެ. ދެން އަނެއް ކުރުސި ޖަހާ ބެހެއްޓުންވެސް އެވެސް ރަނގަޅު ގޮތެއް. ސިހުރު މީ ވަރަށް ކުރީ ޒަމާނުއްސުރެ ފެށިގެން ވެސް މީސްތަކުންގެ ތެރޭގަ ބޭނުންކުރަމުން އަންނަ ނުބައި އެއްޗެއް. ކައިރީގަ މީހަކު އުޅޭހެން ހީވާނެ، ބައެއް ފަހަރަށް ގޮވާލާ އަޑު ވެސް އިވިދާނެ. ސިހުރަކީ ޖިންނި ގާތެރެ ވަނީމަ ޖެހޭ އެއްޗެއް.